ตัดกิน ครับ วันนี้สิเฮ็ดเมี่ยงตะไคร้นะครับ เอ้า มีได้คีย์บอร์ดอยู่ก็มี นี่ครับผม เดี๋ยวลงตะไคร้ในเชฟมือหนึ่งนะฮะ อีกมือหนึ่ง อีกมือหนึ่ง ล้างก้น อันนี้พริกครับ จากสวน จักเผ็ดบ่เผ็ด ไอ้ผู้ใดมาซิมพริกให้เบิ่งแน่ พริกมัน พริกมาจากไทย เดี๋ยวผมไปเตรียมอันนี้ให้ก่อนครับผม ครับ บักขามเปียก ผงชูรส แล้วก็ไอ้ปลาแดกอยู่ไส ปลาแดก นี่ครับ ปลาแดกอยู่พุ้นครับ อร่อยไม่ซ้ำ จำสูตรไม่ได้ จำสูตรไม่ได้ แล้วครกกับสาก ครกกับสาก เฮ็ดกินแบบลาวๆ ครับพี่น้อง บ่ได้พิถีพิถันนะครับ เฮ็ดง่ายๆ นะฮะ อ้าว นี่ครกครับ บุ้ย สากอ่ะ บุ้ย สาก สาก เพี้ย ผู้ใดก็อย่าล้มคุบเด้อนี่ รุ่นนี้ โคตรสาก เดี๋ยวค้าง หนึ่ง สอง โอ้ย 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 เดี๋ยวหยิบซะเนาะ เออ เอาเฮ้ย แล้วก็เอาอันนี้ไหม อันกระถินไหม เอาว่ามันนี้กันก็ได้ค่ะ ไปเอากระถิน พูดกระถิน กินกับอิหยังได้แน่วะ มีแต่กระถินนี่บ่ ใบ ไอ้นี่เด้ ไอ้ ใบบักหุ่ง แม่น ห่วย มันบ่กัดปากบ่ ใบบักหุ่งอ่อน แม่นบ่ แม่น อุ้ย เฮาบ่เคยกินเด้ กินง่ายปะล่ะ โอ้ย อันสิบ่หลุดบ่นี่ อันนี้น้ำมันอย่างเดียว ใช่ ไอ้อัตลูป ใส่มา ใส่ต้นมันบ่ บ่เคยกินในสูตรใส่ข่านี่ ยาระบาย แม่นบ่ ระบาย เตรียมครับ พ่อบอกว่าตัวอยู่ สัก มันน้ำมันตัวนี้ได้อยู่นี่สอง เอา มันเครื่องดำๆ มันอยู่ เดี๋ยวต้องไปเอา กินใส่รถ ใส่ตาเลยครับ ฮะ ครับผม มีนอกกล้วย กล้วยนี่ใส่บุ ต้น เฮ้ย มาร้าน เนี่ย รสร้อนแรง เอาเลย กินก่อน นี่เสียงฟัง เสียงฟัง แซ่บบ่ มีคนตำนะครับ โอ้ ใบบักหุ่งด้วยนี่ คำตาสวด เอา นี่ ม่วน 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 ตบปากตึ๊บเลยนะ มันสิเผ็ดๆ คาๆ เนี่ยใช่ไหมฮะ กระดูกได้ เห็นเต้ ของโหเลย ไปแล้วครับ สำหรับคลิปนี้ก็จบไว้เพียงเท่านี้ครับ จะได้อย่าลืมกดไลค์กดแชร์ครับ กดซับสไครบ์นะครับ เป็นกำลังใจในการทำคลิปคนคำต่อไปนะครับ ไปครับผม ซับสไครบ์แค่เชฟก็พอแล้วครับ